মামু, কিতা কররায় রে বো? না বা, কিতা করতাম, বই রইছি। আছো নি বালা? আল্লাহ, আছি রে বাবা, বালা। তুমি কিতা অবস্থা? না মামু, তো আছি রে মামু, দেখরায় তোমার না তো তোমার। কিতা কররায়, কিতা বেড়াছেড়া কররায়, কিতা দেশো মুলুকো না কিতা? আর মাততাম নাই মামু, দেশো তো তোমার বিল্ডিং তুলিছি একটা। হয় নি? পাঁচতলা বিল্ডিং এটা তুলিছি মামু। তুমি কিতা করছো মামু, অত বছর লন্ডন আইয়া? আবো তো বুঝছো না বেটা। কুন্তা করছি না। দেখরায় নি মামুর বয়স কতখান অইছে আর কিলা আল্লায় রাখছইন। পেরেশানি নাই। পেরেশানি নাই। বিনা পেরেশানিয়ে আরামে চাইরটা ভাত খাইয়ার আর আরামে ফাকাইয়ার। কুনু জাত টান তেষ্টা নাই। দেশে দি তো মামু কুন্তা করলায় না রে বা তুমি। অউ কারণেউ তো বেটা আরামে আছি। আর না এবলা অগে নিল অনে, হগে নিল অনে, ভাঙ্গিয়া ফালাইল অনে, মারিয়া নিল অনে। ইতা থাকি বাঁচি গেছি। বাগনা 10 বছরে ইয়া কত্তা করছি বা। অউ তো, বুঝবায়, আরো 5 বছর যাক, দেখবা পাও কতখান রে বাবা, দেখবা গিয়া। ই চাচার ঘরো ভাই নিব এগু, হি মৌয়ার ঘরো ভাই এগু নিব, বাড়ির এগিয়ে নিব, কিত্তার এগিয়ে নিব, বড়ইকান্দির এগিয়ে নিব। তো বুঝবায় তা করি আর। আইও, আইও। আসসালামু আলাইকুম। ও, আইও, আইও, আইও। কিতা করো? বালা আছইন নি? কিতা করো? আইও, আইও, কিতা করো? বালা আছইন? আইও, আইও, আইও। আসসালামু আলাইকুম। কিতা করো? বালা আছইন? হয়। মামু আখতা কই দিবা? হ্যাঁ, বড় সময় হইছে। হ্যাঁ? বড় সময় হইছে। আপনারা কররে বাবা দেশো, আর আমরা করছি না হকির দেশো লাগি। বাট ইনো বাদশা না অইলেও বড় মজায় আছে। ও মাতরা মামুর লগে মামু, ওই যে, অনো অত বছর ধরি মামু দেশো আইলা। ওটা। কিতা করলা ওটা? ওটা, অনো আইছইন, ও তো। আমিও হুনি আপনারার মাত থুড়া। সিলট, ঢাকাত, বিয়ানীবাজার, দুনিয়ার কুনু আরো বাকি নাই, বড় বড় বিল্ডিং, পাঁচতলা বিল্ডিং করছইন। এবলা জিকাও, মুতিবার টাইম নাই, খালি পেরেশানি আর পেরেশানি, আর পয়সা খরচ আর দৌড়, ও বাংলাদেশো, ও অনো, ও অনো, ঘরো বইয়া আরামে এক ভাত খাইন নি, জিকাও। হাসানি বা মামু। জিকাও। আসলে ভাই, আপনারার মাত হুনিয়ার ভাই সাবর কথা যেটা, আমরা আইছি খালি থুড়া শান্তি লাগি। একমাত্র ই দেশো আমি শান্তি মানুষ তানরেও দেখছি। অউ যে করছইন যেটা, আরামে আছইন, দেশো করিয়া, আইজ লন্ডনি কিন্তু না করিয়া যে পেরেশানি কররাম, সিলেট কউক্কা, দুবাইত কউক্কা, যেখানো কউক্কা, যেখানো করছি, করার বাদে এখন খালি মকদ্দমা, মাইর আর ধুকাবাজ অকলে লগ ধরলিছইন। ও তো ইদানিং আমার খুজার খোলার এক ধুকাবাজে আমার কয়েক লাখ টেকা মারি দিছে। নাম কওয়ার দরকার নাই। না, না, ইতারে বাবা বুঝছইন নি, ভাইসাবর যে শান্তি আমি দেখরাম, ইতা শান্তি রে বাবা, ও দেশো করতায় নি, আল্লার দোয়াই বা তবা ইতা করিও না। ও বেটা, ভাইসাবর লগ ধরো আর তান অ্যাডভাইসটা হুনো। চড়ায় দেখিও বিয়ানে ঘুম তনে উঠি আলে দেখবায় চালো তনে দৌড় দি লামাতলামে। লামে কিতা করে, 2 ঘন্টা মারে দানো, হিলবার ফুরুত গিয়া অনো উঠে। উঠে। ও, লামে আর উঠে, লামে আর উঠে। কিতা লাগি? ও পেটো লাগি তার শান্তি নাই। পেট যদি শান্তি অই যায়, তে বিল্ডিং আর দৌলত, ইতাদি কিতা করতে? তুমি যদি শান্তি থাকতায় পারো, তোমার মনো যদি আরাম থাকে, এক লাইফ পাইছো, এখন যতদিন বাঁচিবায় আর ফিরিয়া আইতায় নায়। ওখানটা আরামে কাটাইয়া যাও। ধন দৌলত করলেও তো তুই যাইবায় গি গুয়া। আসলে রে তোমার কিতা আইবো, আইবো? ঠিকও কইছো। তোমারে কিতা করবো না, বাগনা, ভাইসাবর কথা হুনউক্কা, আসলে দুজখর কিড়া করবো। একেবারে 100% গুড ইয়ে দিরা তাইন, অ্যাডভাইস দিরা। আমি যে পেরেশানি করি আর পয়সা দি কিতা অইতো? ইতা পেরেশানি কুনু মানষে মানষর লগে করে না, খালি টেকার লাগিয়া। করো, করতায় না নে করো, বাট আমরি করিও না, আর নিজর জানটা ত্যাগ করিও না। অনো করউক্কা। নিজর লাগি। দেশর নাম লইন না যেন বাবাজি, বারবার কইয়ার। খালি পরার বেইমান বাটপার অকলে খাইবো। ঠিক রে বাবা, আসলে তো ইখান ঠিকও কইছো রে বাবা। পারো গরিব গুলারে দিও তো। দেশো যে করতা ঠিকও, তো করলা একজনের নামে কইরা কিতা করে গিয়া দেখা যায় মিলে না গিয়া। তা তো হলো, এগুলা তো দুম চলছে। আপনারা চিনুন, ও বা, আপনারা চিনতেও না। বন্ধ করো, আপনার আপন চাচার ঘরো ভাইয়ে, মামুর ঘরো ভাইয়ে, মইর ঘরো ভাইয়ে, আপনারা চিনতেও নায়। ভালা অইছে রে মামু, তোমার দ্বারা আওয়া একটা জিনিস পাইলাম। আল্লায় তোমার না রে বা, আসলে বাগনা, আমি খুশি অইমু, ভাইসাবর কথা যদি হুনো, বুঝছো নি? আর মামু, তুমি আর বা দেখো নি, ইতা বেজাল টেজাল শেষ অই গেলে, ইতা সকলতা বেচিয়া মামু, কথা হুনো। আমি চাইরাম, আমি চাইরাম, বাগনা, আরামে থাকতে অইলে নিজর আয়ত্তে শক্তির ভিতরে যে কোনো জিনিস করো, তো নিজে ভোগ করবা, তোমার ধন তুমি ভোগ করো, আর রইবো কালো যার হকে ভাই উনি ভোগী, বুঝলেন না? রাইট কথা, রাইট কথা। দুনিয়াত থাকতে জ্বলিয়া মরিও না, 100% রাইট পাইছো। ঠিক আছে, ঠিক আছে, মামুর কিন্তু একটা মূল্যবান কথা কইছো, মানে একটা উদাহরণ দিছো মামুয়ে। চড়ার পেটর ভুক লাগলে হে নিচে আইয়া লামিয়া দুই ঘুমটা দিয়া খাইয়া হে উপরে যায় কিতার লাগি? হ্যাঁ। ও তার শান্তি, শান্তি লাগে। শান্তির লাগি। শান্তি লাগে। ও তো নিজেও তো প্রাইম এক্সাম্পল। ইটা মনো থাকবো মামু, বালা থাইকো। হয়, ঠিক আছে। দেখা অইবো নে মামু। ঠিক আছে, thank you বাবা, খুশি অইলাম রে বাবা। মামু, thank you মামু। বালা থাকো রে। আল্লাহ হায়াত দেউক। ওকে, ওকে, আল্লাহ হাফেজ। ওকে। কাইল দেখা অইবো নে মামু। আচ্ছা। আসসালামু আলাইকুম। আসসালামু আলাইকুম। আসসালামু আলাইকুম।